এক্কান সময় আছিল যেত্তে চিত্রনায়ক শাকিল খান আর নায়িকা পপির ভালোবাসার কেমিস্ট্রি বেক্কুনর মুখে মুখে আছিল। আবারও এই গুঞ্জন উনা যার বেক্কুনর মুখে মুখে। তবে কিছুটা ভিন্নতা আছে এন্ডে। হারন এবার প্রেমিকর জায়গাত আছে অভিনেতা জায়েদ খান। শুধু প্রেম গইজ্জে এন্ডিল্লা নয়, গোফনে বিয়ে গরিবার গুঞ্জনও উনা যার চলচ্চিত্র পাড়াত। তবে ইয়ান হদ্দুর সত্য, তা আপাতত তারাই হইত ফারিবো। ঘটনার সূত্রপাত গত বছর শিল্পী সমিতির নির্বাচনত। দুইজনে একই প্যানেলত নির্বাচন গরে। মিশা সওদাগর জায়েদ খান প্যানেলত্তুন কার্যনির্বাহী পদত নির্বাচন গরে পপি। জয় ফাইবাল্লাই ভোটর মাঠত পপির দৌড়ঝাঁপ ভোটার অলর দৃষ্টি হাড়ি লয়। সে সমত গুঞ্জন উড়ে প্রেমত ফইজ্জে জায়েদ পপি। এন্ডিল্লা গুঞ্জনত আরও বাড়াই দিয়ে সম্প্রতি তারার কিছু ছবি সোশ্যাল মিডিয়াত ছড়াই ফইল্লে। ছবি গিন লইয়েনে শুরু অয় আলোচনা। বউতকিয়ে হর তারা এবার চাইরাত এক গইজ্জে। আবার সমালোচক অল হর আলোচনাত আইবাল্লাই এন্ডিল্লা পদ্ধতি বাছি লইয়ে। তবে এর আগে শাকিল খানর ফোয়ারে প্রেম বিয়ের গুঞ্জন এক্কান সময় স্বীকার গরি লইলেও জায়েদর ফোয়ারে প্রেমের গুঞ্জন স্বীকার ন গরে এই অভিনেত্রী। তিনি হয়, হারো ফোয়ারে জুটি অইলে এন্ডিল্লা রটতে তাহে। আঁরা খুব ভালো বন্ধু। নির্বাচনর সমত আঁরার সম্পর্ক কিছুটা গাঢ় অইলেও ইয়ান প্রেম নয়, শুধু বন্ধুত্ব। তবে পপি স্বীকার গরক আর ন গরক, ইয়ানে কি কিছু যায় আইয়ে না ভক্ত অলর? সিনেমা ফারাত রীতিমতো উত্তাপ ছড়ার এই হবরগান। কিছুটা তোলপাড়ও সৃষ্টি অইয়ে মিডিয়া ফারাত। হাবিবা শিউলি, C plus TV, Chittagong.